식사만 하면 목이 간질간질하고 기침이 나세요? 이게 침묵성 역류, 후두인두 역류일 수 있다는 사실 알고 계셨나요? 오늘은 그냥 넘기기 쉬운 식후 기침의 정체, 건강연구소와 함께 빠르게 알아볼까요? 후두인두 역류, 줄여서 LPR은 위산이 식도를 넘어 목까지 올라오는 질환이에요. 목에 이물감, 쉰 목소리, 만성기침이 특징인데 신기하게도 속쓰림은 거의 없어요. 그래서 모르고 넘기기 쉬운 침묵성 역류라고 불립니다. 연구에 따르면 수년간 방치한다면 인후암, 식도암의 위험이 2배까지 올라갈 수 있어요. 예방 팁은 이렇습니다. 잠들기 2~3시간 전엔 금식. 식사는 천천히 꼭꼭 씹기. 탄산음료, 감귤류, 토마토, 커피, 술은 자제. 우유에 요구르트를 조금 섞어 마시는 것도 도움됩니다. 자기 전 상체를 45도 정도 올리고 자는 자세도 추천합니다. 증상이 3주 넘게 지속된다면 꼭 병원에서 진단 받아보셔야 합니다. 도움이 되셨다면 구독과 좋아요 부탁드려요.